ハレルヤ。今日も暑い中、主に礼拝を捧げるために来られたお一人お一人の上に神様の御言葉が力強く降り注ぎますように切に願います。今日も賛美を持って共に礼拝に歩んでいきましょう。愛する神様、今日もこの礼拝をあなたの御霊で満たしてください。あなたの御心で満たしてください。あなたの御言葉を通して私たちも今日もあなたに向かうその道を歩む力を得るようにしてください。今日も私たちのすべてをあなたに委ねて礼拝をお捧げいたします。感謝いたします。イエス様の皆によってお祈りいたします。アメン。それではお立ちになって共に恵みの神様を賛美していきましょう。信じたよ
捧げる私たちを喜んで受けてください。アメン。お座りになって引き続き共にいてくださるイエス様に賛美を捧げていきましょう。我が希望なる我が希望なる主を見上げます。
私には何一つありません。私には何一つ誇れるものないけど、ただ主にすべて捧げゆきます。あなたの愛であなたに従え。主の御想いが今私の想いとなるように、主の栄光この身の上に現れるように、主の道歩みます。主の御想いが、主の御想いが今私の想いとなるように、主の栄光この身の上に現れるように、主の道歩み、主よ満たしてください。あなたの愛で、あなたの愛で満たして、あなたの心で許しを与え、御霊に満ち溢れ、主の道歩ませ。主の御心を手御霊に満ち溢れ、主の道歩ませ。主の御心を手、主の御想いが今私の想いとなるように、主の栄光この身の上に現れるように、主の最後に告白しましょう。主の御想いが、主の御想いが今私の想いとなるように、主の栄光この身の上に現れるように、主の道歩みます。大いなる救いの道を開き、永遠の命を与えてくださる天の父なる神様、聖なる皆を褒めたたえます。本日もこの尊い手術に主だけに礼拝をお捧げするために、私たちをこの聖所に集わせてくださり感謝いたします。どうかあなたが私たちにお望みになる通り、私たちのすべてをもって礼拝をお捧げできますようお導きください。主よ、どうか私たちを誠の礼拝者としてください。猛暑の続く中、昨日から御塗教会回復の働き本部長であられるイ・グウォン牧師様を関係スキルトレーニングのためにお送りくださいました主に感謝いたします。このトレーニングには、イエス・キリストの品性に似た成熟したキリスト者へと成長せんがために、他教会からも多くの生徒の皆様が参加されます。どうか明日からの2日間、
主の霊的な見守りがありますように切にお願いいたします。これから御言葉を拝する前に、私たち一人一人がイエス様の光のうちに歩み、真理の教えを行い、互いに愛し合うことができたかを再確認し、この1週間の歩みを正していけるようにお導きください。そして主の偉大な愛の深さをさらに知り、その愛を魂で受け、隣人に主の愛を注ぐ器となさせてください。また御言葉の真理に立ち、聖霊様に導かれ、祈りと礼拝、賛美、教えの力に満ちた大阪御塗キリスト教会の熱心な共同体でありたいと願うようにしてください。また私たちは礼拝はもとより、さまざまなセミナー、集会、宣教の拠点となる新しい街道を求めております。どうか主の御心にかなう場所、建物を備えてくださいますようお祈りいたします。一方、この世では収束しない戦争や頻繁に起こる地震によって世界を震撼させる状況が続いております。一刻も早く全人類が神に立ち返ることができますよう、福音の御業を表してください。さらに世界中の教会が一致して取りなしの祈りを継続できますよう、聖霊様助け導いてください。これから御言葉を取り継いでくださるイ・ギヨン牧師様の上にさらなる聖なる聖霊様の油注ぎがありますようにお祈りします。そして心開いてひざまずく私たち一人一人に聖霊様が触れてくださり、癒しと和解と回復を体験できますようにお導きください。さらに我が内なる思いのすべてを神様に向け、清めてくださるお方をひたすら仰ぎ、御言葉に従順できる1週間を歩めますよう切にお祈りいたします。最後に今日の礼拝のために奉仕された方々の覚え祝福してくださり、今日捧げられるすべての礼拝が恵みに満たされますようお祈りいたします。さらに大阪御塗教会の担当牧師様の文本所先生ご夫妻および教育者の先生方とそのご家族、また今日の御言葉の神の代弁者であるイ・ギヨン牧師様と世界中で主に仕えておられる宣教師先生方とそのご家族の霊肉とものご健康が守られますように切なる祈りを添えて、ここに集いしお一人お一人の祈りを共に私たちの愛してやまない尊き主イエス様の皆によってお祈りいたします。アーメン。ハレルヤ。11時2時礼拝に11時2部礼拝に来られた愛する皆さん、お一人お一人お主の目で心から祝福して歓迎いたします。この時間どうぞ両手を差し伸べて賛美を持って祝福してまいりましょう。注がれますように
今日もし大阪の教会の礼拝に初めて来られた方がいらっしゃいましたら、この礼拝の後に、面会の時ございますので、どうぞ遠慮なさらずにお進みくださいますようにお願いいたします。教会からいくつかのお知らせをいたします。本日11時礼拝においては、また2次礼拝においては、御塗教会回復の働き本部長であられますイ・ギヨン先生が御言葉を取り継いでくださることとなっていますので、どうぞ期待を持って、ご出席くださるようにお願いをいたします。なお、イ・ギヨン先生が新しく書籍を執筆されております、発刊されておりますクリスチャンも不安になることがありますという書籍でありますが、面の書院より発刊されております。今回3階の礼拝堂入り口の方で販売もいたします。またこの2部礼拝の後、3部礼拝の後にもサイン会も行いますが、残念なことに韓国語でしかないということですので、ご了承いただいて、韓国語を読める方はぜひお買い求めていただいて、いただけますようにお願いいたします。それから関係スキルトレーニングの案内です。明日から2日間にわたって火曜日にかけて関係スキルトレーニングが開催されます。主の臨在の中で本当に導かれる、すべてのプログラムが恵みの中で導かれていくように、祝福を覚えてお祈りくださるようにお願いをいたします。それから夏季リバイバル集会の案内です。今月8月21日から23日3日間にかけて、夏季リバイバル集会がザ・オールネーションズ教会の主任牧師であられますイ・スンファン先生を講師としてお招きして開催されます。8月21日金曜日は夜7時半からリバイバル集会1、そして8月22日の土曜日の蒼天礼拝、またリバイバル集会2として午前10時から引き続き集会が持たれます。また8月23日の主日においては9時、11時、2次礼拝それぞれで主日礼拝のメッセージを取り継いでくださることになっておりますので、どうぞ期待を持ってお誘い合わせの上ご参加くださるようにお願いをいたします。それでは今朝私に与えられた御言葉をお読みいたします。今朝私に与えられた御言葉はルカの福音書9章51節から56節までとなっています。一節ずつ購読いたします。さて、天に上げられる日が近づいてきた頃のことであった。イエスは御顔をエルサレムに向け毅然として進んで行かれた。そしてご自分の前に使いを送り出された。彼らは行ってサマリア人の村に入り、イエスのために備えをした。しかしイエスが御顔をエルサレムに向けて進んでおられたので、サマリア人はイエスを受け入れなかった。弟子のヤコブとヨハネがこれを見て言った。主よ、私たちが天から火を下して彼らを焼き滅ぼしましょうか。しかしイエスは振り向いて2人を叱られた。そして一行は別の村に行った。アメン。この後今日は、ホサナ聖歌隊の特別賛美の後に、このところからキリストの道を歩む弟子と題してイ・ギヨン先生よりメッセージを取り次いでいただきます。
할렐루야. 오하요 고자이마스. 네, 반갑습니다. 네, 우리 이정우 집사님과 호산나 성가대에게 다시 한번 감사드립니다. 네, 마이크를 좀 켜주시면 좋을 것 같습니다. 네, 켜졌나요? 아, 네. 우리 통역을 해주시는 우리 가와카미 선생님에게도 감사드립니다. 네. 제가 공항에 도착했는데 이재원 집사님께서 공항의 라이드를 7번째 나와주셨습니다. 私が昨日関西空港に着いたんですけれど、イ・ジョン執事が多分7回目だと思うんですけれど、迎えに来てくれました。 제가 차 타고 오면서 이재원 집사님에게 얘기했습니다. こう車の中でイ・ジョン執事にこういうふうに言ったんです。 일본에 지진이 나고 화산이 터지는데 불안하지 않으십니까? 日本は地震があってまた火山も爆発して不安にはならないですかと。 불안하지 않은데요? 不安ではないと言いました。 저한테 이렇게 물었습니다. で私にこう言うんです。 북한에서 미사일 쏘는데 불안하지 않으십니까? 先生、北朝鮮がミサイルを撃つのに不安にはならないんですかと。 예, 우리는 불안의 시대를 살아가고 있습니다. 私たちはこういうふうに不安の時代を生きています。 혹시 나나 가족 중에 불안한 사람이 있다면 もし私やあるいは家族の中に不安になる人がいるとしたら、 제가 쓴 책을 소개시켜 드립니다. 私が書いた本をぜひ読んでもらいたいと思います。 예, 제가 이번에 불안에 대해서 책을 썼습니다. 今回不安についての本を書きました。 네, 저도 항상 불안해하는 사람입니다. 私もいつもこう不安になる人間なんで 네, す。 어떻게 이 불안에서 우리가 자유하고 극복할 수 있을지 そしてその不安の中でどういうふうに克服して自由になれるか、 이 책에 기록되어 있는데요. この本に記録されています。 예, 2부와 3부 후에는 제가 사인을 합니다. 2部礼拝、3部礼拝の後には私が直接サインをします。 네, 제 책 소개를 했고요. 本の紹介をいたしました。 네, 일본에서 이렇게 제가 말씀을 전하는 것이 저에게 참 큰 기쁨입니다. 日本でこのように御言葉を取り継ぐことができるというのは私にとって本当に大きな喜びです。 우리는 서로 다른 나라, 다른 인종, 다른 국가에 살고 있습니다. 私たちはそれぞれ違う国、民族、その中で住んでいるわけで 그러나 す。 우리는 십자가의 복음으로 한 하나님의 자녀들입니다. しかし私たちは十字架の福音の中で一つの体、兄弟です。 오늘 제가 하는 이 말씀이 저희 모두에게 은혜가 되시기를 주의 이름으로 축원합니다. 今日の私の御言葉が皆さんにとって大いなる恵みになることを願います。 산티아고 순례길이라고 들어보셨는지요? 皆さん、サンティアゴへの巡礼の道という言葉を聞いたことがあるでしょうか。 해마다 많은 사람들이 산티아고 길을 걷습니다. 毎年多くの人がこのサンティアゴへの道を歩んでいます。 산티아고는 스페인어로 성 야고보를 말하는 것입니다. サンティアゴというのはスペイン語で聖ヤコブを意味する言葉です。 예수님의 12제자 중 하나인 세베대 아들 야고보의 무덤이 있는 스페인 한 도시로 향하는 순례길을 말합니다. イエス様の12弟子の一人ゼベダイの子ヤコブの墓があるスペインのある場所へと向かう道なんです。 야고보가 예루살렘에서 순교한 후에 그의 시신이 스페인으로 옮겨져 안장되었다는 전승이 이 순례길의 기원이 되었습니다. ヤコブがエルサレムで殉教した後、その死神がスペインに送られて葬られたという伝承があるので、その場所に皆が向かうわけです。 오늘 많은 사람들이 이 산티아고 순례길을 걷는 이유가 있겠죠. 今日多くの人がこのサンティアゴへの巡礼の道に行く理由があると思います。 자신의 욕망을 내려놓고 예수님을 따랐던 야고보의 그 정신을 기리는 것일 것입니다. 自分の欲望を捨ててイエス様に従ったそのヤコブの精神を称えるためにその巡礼の道を行くのではないでしょうか。 제자들은 예수님과 함께 길을 걸어가는 사람들입니다. 弟子というのはイエス様と共にその道を歩んでいくものです。 제자들은 인생의 길 위에서 예수님을 만나고 그들의 삶이 변화되었습니다. イエス様、弟子たちはイエス様の道でイエス様に出会い、そしてその人生が変えられた者たちです。 예수님은 제자들에게 1:1 제자 양육 교제도 주시지 않으셨습니다.
イエス様は弟子たちに1対1弟子養育訓練の教材を渡したわけではないんです。 교실도 만들지 않으셨고 커리큘럼도 없었습니다. 教室もなく、また特別なカリキュラムもありませんでした。 예수님은 나를 따르라고 말씀하시며 길 위의 제자로 제자들을 초대하셨습니다. イエス様は私に従いなさいと言い、道の上でイエス様は弟子たちを訓練されたわけです。 대신에 예수님은 제자들과 함께 삶을 나누셨습니다. そしてイエス様は弟子たちと共にその人生を分かち合われました。 예수님은 자신의 말과 행동과 생각들을 통해서 제자들을 제자로 만드셨습니다. イエス様は自分の考えを分かち合うことによって弟子を弟子として育てられたわけです。 그러면서 예수님의 제자들은 예수님의 제자로 변화되어져 갔습니다. そういうことによって弟子たちはイエス様の弟子として変化していったわけです。 야고보는 세베대의 아들이자 사도 요한의 형제입니다. ヤコボはゼベダイの息子であり、またヨハネの兄弟でもあります。 예수님께서는 야고보에게 보아너게라고 하는 별명을 붙여주셨는데 イエス様はヤコブにボアルネゲというあだ名、ニックネームをつけられました。 이 보아너게는 우레의 아들이라는 뜻입니다. このボアネルゲというのは雷の子という意味です。 여러분의 별명은 무엇입니까? 皆さんのニックネームは何でしょうか。 나한테 별명을 붙인다면 여러분들은 어떤 별명을 붙이시겠습니까? 私にニックネームをつけるとしたら皆さんはどういうふうに呼ぶでしょうか。 우리 가운데 번개 아들이 있습니까? 私たちの中に雷の子はいるでしょうか。 분노의 아들이 있습니까? 怒りの子はいるでしょうか。 야고보는 성격이 급하고 다듬어지지 않는 그의 성품이 있었습니다. ヤコブは性格がすごくせっかちで、その荒削りな部分があったわけです。 우레라고 하는 의미는 천둥 소리처럼 세상을 깨운다는 의미가 있습니다. 雷というのはこの雷の音のようにこの世を目覚めさせるという意味があります。 야고보의 성격은 불과 같았지만 또한 세상을 깨우는 그런 제자가 되어 있습니다. ヤコブはその性格が火のようでもあったんですけれども、一方でこの世を目覚めさせる、そういった性格も持っていたわけです。 야고보는 어떤 변화의 과정을 거쳐서 주님의 제자가 되었을까요? ヤコブはその過程を通じてイエス様の弟子と変えられていきました。 첫 번째 야고보는 종교적인 열심과 해로운 믿음을 버림으로 주님의 제자가 되어갔습니다. ヤコブは宗教的な熱心と有害な信仰を捨てることによって弟子となりました。 오늘 우리가 읽은 말씀은 야고보가 왜 우레의 아들이라고 불려졌는지를 가장 잘 보여주는 사건입니다. 今日の聖書の御言葉はなぜヤコブが雷の子と呼ばれたのか、それがよくわかる箇所であります。 우리는 야고보의 왜곡된 신앙을 볼 수 있습니다. 今日の箇所からヤコブの歪曲された歪んだ信仰の姿を見ることができます。 오늘 본문은 예수님께서 예루살렘으로 가는 길에 이루어졌습니다. 今日の話というのはイエス様がエルサレムに向かう道の上で起こったことです。 51절을 같이 읽어 주시겠습니다. 51節を一緒に読みたいと思います。さて天に上げられる日が近づいてきた頃のことであった。イエスは御顔をエルサレムに向け毅然として進んでいかれた。アメン。 예, 51절 마지막에 보면 예수님께서 예루살렘으로 올라가기로 굳게 결심하였다라고 기록되어 있습니다. この51節韓国語での聖書ではイエスはエルサレムに向かうことを固く決意したというふうに書かれています。 굳게 결심하였다는 것은 얼굴을 고정하였다라는 의미입니다. この固く決意したというのは顔を固定したという意味です。 예수님은 십자가로 자신의 얼굴을 고정하였습니다. イエス様は十字架へと自分の顔を固定されたわけです。 예수님이 세상에 오신 목적이 바로 십자가이기 때문에 イエス様がこの世に来られた目的がまさにその十字架にあるからです。 이제 십자가를 지실 때가 되었기 때문에 今や十字架にかけられる時が来たからです。 예수님은 굳게 십자가로 얼굴을 고정하였습니다. イエス様は固くその顔を十字架へと向けられました。 이 세상에는 우리의 얼굴을 돌리는 수많은 것들이 있습니다. この世には私たちが顔を向けたくなるそういった場所が数多くあるわけです。 세상에는 우리를 유혹하는 수많은 것들이 있습니다. この世には私たちを誘惑する数多くのものがあります。
예수님은 어떤 것에도 얼굴을 돌리지 않으시고 십자가로 고정하셨습니다. しかしイエス様はそのどれにも顔を向けることなく十字架に顔を固定されました。 주님의 제자들도 마찬가지입니다. イエス様の弟子も同じです。 예수님이 가시는 방향을 쫓아가는 사람들. イエス様が向かわれるその方向を追い求めていく者たちです。 예수님이 얼굴을 고정하여 십자가로 걸어가시기로 결단한 것처럼 イエス様が十字架に向けて顔を向けられその歩んでいったように 제자인 우리들도 십자가를 향하여 날마다 나아가는 사람들입니다. 弟子である私たちも毎日十字架に向かって歩んでいくものです。 예수님은 예루살렘으로 가기 위해 사마리아를 통과하는 길을 선택하셨습니다. イエス様はエルサレムに向かう途中でサマリアを経由する道を選ばれました。 사마리아로 가는 길이 가장 빨랐기 때문입니다. サマリアを経由するのが一番早く行く道だったからです。 예수님은 제자들을 사마리아로 먼저 보내십니다. イエス様はまず弟子たちをサマリアに送られるわけです。 근데 당시 유대인들과 사마리아 사람들은 적대적인 관계 가운데 있었습니다. しかしその当時ユダヤの人々とサマリアの人々とは敵対関係にありました。 예수님의 제자들이 사마리아를 통과하자 사마리아에 있던 사람들은 그 예수님과 예수님의 제자들을 반기지 않았습니다. イエス様の弟子たちがサマリアを通った時に人々はそういう喜んで受け入れなかったわけです。 53절에 이렇게 기록되어 있습니다. 53節にこのように記録されています。 함께 읽으시겠습니다. 一緒に読みましょう。せーの。しかしイエスが御顔をエルサレムに向けて進んでおられたのでサマリア人はイエスを受け入れなかった。アメン。 예수님을 반기지 않았습니다. 예수님이라기보다는 유대인들을 반기지 않았던 거죠. イエス様を受け入れなかったというのはユダヤ人自体を受け入れなかったということです。 유대인들은 사마리아인들을 인간으로 취급하지 않았어요. ユダヤ人はサマリア人を人としては扱わなかったわけです。 이방인보다도 못한 사람으로 취급했습니다. 違法人よりももっと劣った存在だというふうに扱ってきたわ 그러니까 けです。 사마리아인들도 유대인들을 거부할 수밖에 없는 거죠. だからサマリア人もユダヤ人を拒否するしかありませんでした。 야고보의 마음 가운데도 사마리아인에 대한 뿌리 깊은 경멸과 혐오감이 자리 잡고 있었습니다. ヤコブの中にもそのサマリア人に対する根深い嫌悪感があったわけです。 이러한 상황 가운데 사마리아에서 그들이 자신들을 거부하자 야고보는 분노합니다. こんなような状況の中でサマリア人がこのように拒否するのでヤコブは怒るわけです。 그리고 54절에 야고보는 이렇게 이야기합니다. そして54節でこのように言います。せーの。弟子のヤコブとヨハネがこれを見て言った。主よ、私たちが天から火を下して彼らを焼き滅ぼしましょうか。アメン。 야고보가 우리의 아들처럼 분노하면서 쏟아낸 말입니다. ヤコブが雷のこのように怒って吐き出した言葉です。 우리를 거부하는 저 사람들을 하늘에서 불을 내려서 이 사람들을 멸망시켜 달라고 할까요? 私たちを拒否するこの人たちに天から火を下して焼き滅ぼしましょうかというわけです。 이 야고보의 말은 열왕기하 1장의 사건을 인용한 말입니다. ヤコブのこの言葉は列王記第2の第1章に出てくる御言葉を引用したものです。 열왕기하 1장에 보면 엘리야가 불을 내려서 자기를 죽이려고 하는 군사들을 불사른 사건이 있었습니다. その箇所を読むとエリアが自分たちに向かってくる兵士に向かって天から火を下して滅ぼす場面が出てきます。 구약 시대 때 엘리야도 자신을 대적하던 그런 사람들을 향하여 불을 명해서 불살랐다면 예수님도 지금 그렇게 해야 되지 않겠습니까? 旧約時代にエリアが自分に反対する兵士に向かって火を下したのであればイエス様も同じようにすべきではないですかと言っているわけです。 야고보는 예수님을 선지자 중에 한 사람으로 생각했던 것입니다. ヤコブはイエス様を預言者の中の一人だそんなふうに思っていたわけです。 엘리야보다도 더 위대하신 선지자가 불을 내려서 저 사람들을 죽여야 하는 것이 마땅하지 않겠습니까? エリアよりももっと偉大な預言者の一人であると考えたイエス様なのでだから火を下して滅ぼすべきではないですかと言ったんです。 야고보는 예수님을 잘못 생각하고 있었습니다. ヤコブはイエス様のことを誤解していました。 야고보는 예수님을 선지자 중에 한 사람으로 생각하고 있었습니다. ヤコブはイエス様を預言者の中の一人だというふうに思っていたわけです。 야고보는 예수님을 자신의 민족을 정치적으로 해방시킬
지도자로 생각하고 있었습니다. ヤコブはイエス様が自分たちの民族を解放するそんな人だというふうに思っていた 더 んです。 나아가 야고보의 믿음은 왜곡되어 있었습니다. さらに進んでヤコブの信仰というのは歪んでいました。 야고보는 분노로 가득 차 있었던 사람이었고 ヤコブは怒りで満ち溢れていて 새로운 믿음을 가지고 있었습니다. 有害と言うべき信仰を持っていたんです。 나와 다른 생각, 나와 다른 인종, 사상을 가진 사람들은 불살라야 한다는 위험한 생각을 가지고 있었어요. 自分とは違う考え、思想を持った人、民族の人は火で滅ぼさなくてはいけない、そんなふうな考えを持っていたんです。 오늘날에도 야고보와 같은 종교적 열심과 왜곡된 그러한 신앙을 발견하게 됩니다. 今日もヤコブのように歪んだ信仰を持っている人を発見することができます。 나와 생각이 다르다고 형제와 자매들을 정죄하거나 공격하는 일들이 있습니다. 自分とは考えが違うからといって兄弟姉妹を攻撃したり非難する人がいます。 하나님의 영광을 위한다는 명목으로 다른 사람을 억압하고 탄압하는 일들이 있습니다. 神様のことだという美名のもとに他の兄弟姉妹を抑圧したりする人もいます。 복음의 열정이라는 이름으로 사회적 물의를 일으키는 무례한 기독교인들을 볼 수 있습니다. 福音の熱心さという名のもとに社会で物議を催すそういったクリスチャンもいるわけです。 그래서 이 종교적 열심과 왜곡된 믿음이 인류 역사상 끔찍한 사건의 원인이 되기도 하였습니다. こういった間違った熱心さ、歪んだ信仰がこの世の中で多くの過ちをこれまで起こしてきました。 십자군 전쟁으로 무수한 사람들이 무고하게 죽임을 당하였습니다. 十字軍戦争によって罪のない多くの人が殺害されました。 프랑스에서는 천주교에 의하여 수만 명의 기독교인들이 학살을 당하였습니다. 歴史的にフランスではカトリックによってプロテスタントが数千人、数万人虐殺される出来事もありました。 지금도 세계 곳곳에서 종교적인 이유 때문에 학살과 전쟁이 끊이지 않습니다. 今も世界では宗教的な理由で数多くの虐殺、迫害が行われています。 종교적 열심은 신념이 되고 宗教的な熱心さが信念に変わり、 그 신념은 절대적인 진리로 그 사람 안에 자리 잡게 되는 것입니다. その信念が絶対的な真理になってその人の中に根付いてしまうんで 그래서 す。 이런 사람들은 나와 다른 생각을 가지고 있는 사람들을 적으로 악으로 간주하게 됩니다. そうすると自分と違った考えを持っている人を敵、悪だというふうに考えるんです。 종교적 열심과 해로운 믿음은 하나님의 나라를 이룰 수 없습니다. 宗教的な熱心さ、歪んだ信仰というのは神の御国を立て上げることはできません。 그래서 예수님은 야고보의 제안을 단호하게 꾸짖으십니다. だからイエス様はヤコブのその提案を厳しく咎められました。 55절과 56절에 보면 제가 읽겠습니다. 예수께서 뒤돌아 그들을 꾸짖으셨습니다. 그리고 나서 그들은 다른 마을로 갔습니다. 55節、しかしイエスは振り向いて二人を叱られた。そして一行は別の村に行った。アーメン。 예수님은 야고보의 왜곡된 신앙을 강하게 나무라신 것입니다. イエス様はヤコブの歪んだ信仰に対して厳しく戒められたわけです。 왜냐하면 그것은 하나님의 뜻이 아니었기 때문에 なぜならそれは神様の御心ではなかったからです。 그것은 참된 제자도가 아니었기 때문에 それは本当の意味での弟子の道ではなかったからです。 폭력과 학대와 물리적인 힘으로는 하나님의 나라를 이룰 수 없기 때문입니다. 暴力、虐待、物理的な力では神の御国を立てることはできません。 해로운 믿음은 공동체를 분열시킵니다. 有害な信仰は共同体を傷つけるものです。 나는 저와 여러분들에게 혹시 해로운 믿음이 없게 되시기를 주임으로 축원합니다. 私たちの中にそういった有害な信仰がないことを切に願いま 이 す。 공동체 안에 해로운 믿음이 없기를 주임으로 축원합니다. 共同体の中にその有害な信仰がないことを主の皆で祝福いたします。 오사카 오늘에게는 한국어와 일본어 예배가 있습니다. 大阪お祈り教会では韓国語の礼拝、そして日本語の礼拝があります。 우리는 복음 안에서 모든 민족이 하나인 줄 믿습니다. 私たちは福音の中で全ての民族が一つであると信じま 어떤 す。 언어로 우리가 모이든지 どんな言葉で私たちが集まるとしても、 어떤 생각으로 모이든지 どういった考えで集まるとしても、 저와 여러분들은 하나인 줄 믿습니다. 私たちは一つであると信 복음 じま 안에서 す。 하나가 되어야 합니다. 福音の中で一つにならなくてはいけません。 두 번째 제자도입니다. 二つ目の弟子の道です。 세상의 성공이 아니라 세상을 섬기는 제자도야 합니다. この世で成功するのではなく、この世に仕える弟子の道でなくてはいけません。 야고보는 이 사건이 있은 이후에 변화되기 시작합니다. ヤコブはこの出来事があった後、変化し始めるわけです。 마가복음 10장에 보면 야고보에 관한 또 하나의 중요한 사건이 등장합니다. マルコの福音書10章を見ると、ヤコブに関するもう一つ重要な出来事が出てきます。
예수님께서 세 번째 십자가의 죽음을 예언하시며 예루살렘으로 올라가는 길이었습니다. イエス様が3度目に十字架の苦難について告げられてエルサレムに向かう道での出来事でした。 야고보와 요한이 예수님께 부탁을 합니다. ヤコブとヨハネはイエス様にお願いをするんです。 마가복음 10장 36절과 37절을 제가 읽겠습니다. マルコの福音書10章36、37を読みます。 예수께서 물으셨습니다. 내가 너희에게 무엇을 해 주었으면 좋겠느냐? 그들이 대답했습니다. 주께서 영광의 자리에 앉으실 때 저희 중 하나는 오른편에 하나는 왼편에 앉게 해 주십시오. イエスは彼らに言われた。何をしてほしいのですか。彼らは言った。あなたが栄光をお受けになるとき、一人があなたの右に、もう一人が左に座るようにしてください。 예수님께서 오늘 저와 여러분들에게 이렇게 물으신다면 내가 너에게 무엇을 해 주면 좋겠느냐라고 물으신다면 여러분들은 무엇이라고 답하시겠습니까? 皆さんはどうでしょうか。イエス様が今日何をしてほしいのかというふうに願われたときにどのように答えるでしょうか。 야고보와 요한은 예수님의 질문에 이렇게 답합니다. 예수님이 영광의 자리에 앉으시면 나를 높은 자리에 나도 앉게 해 주십시오. ヤコブとヨハネはこういうふうに言ったわけです。イエス様が栄光の座に就かれたなら私もその高い地位に就かせてくださいと。 야고보와 요한은 여전히 예수님을 정치적인 메시아로 오해하고 있었습니다. ヤコブとヨハネは依然としてイエス様を政治的なメシアだと誤解していたわけです。 예수님이 예루살렘에 입성하면 로마의 압제로부터 이스라엘이 해방될 줄 알았습니다. イエス様がエルサレムに入場されるとユダヤがローマの圧政から解放されるとそんなふうに思っていたわけです。 다윗의 왕권이 회복이 되는 혁명이 시작될 줄 알았습니다. ダビデの王権が回復される革命が起こるそんなふうに思ったんです。 그래서 예수님이 왕이 되면 자신들을 높은 자리에 앉게 해 달라고 부탁했던 것입니다. ですからイエス様が高い地に就かれたら自分たちもそこに就かせてくださいそんなふうに願ったんです。 예수님은 제자들의 요구에 분명하게 말씀하십니다. イエス様はその弟子の願いに対してはっきりとこう言われました。 마가복음 10장 38절을 제가 읽겠습니다. マルコの福音書10章38節を読みます。 예수께서 그들에게 말씀하셨습니다. 너희가 지금 무엇을 구하고 있는지 알고 있느냐? 내가 마시는 잔을 너희가 마시며 내가 받는 세례를 너희가 받을 수 있겠느냐? しかしイエスは彼らに言われた。あなた方は自分が何を求めているのか分かっていません。私が飲む杯を飲み、私が受けるバプテスマを受けることができますか。 내가 마시는 잔을 내가 받는 세례를 너희가 받을 수 있겠느냐라고 말씀하십니다. 私が飲む杯を飲み、私が受けるバプテスマを受けることができるのか。 예수님이 마시는 잔은 십자가의 고통의 잔인 것입니다. イエス様が飲む杯というのは十字架の苦しみの杯です。 인류를 대신해서 죽임을 당하신 예수 그리스도가 마시는 그 고난의 잔을 너희가 마실 수 있겠냐고 물으시는 것입니다. 人類のすべての罪を負って飲まれたその杯、苦しみの杯をあなたも飲むことができるのかと聞かれているわけです。 너희가 내가 받는 세례를 받을 수 있겠느냐? あなたは私が受けるバプテスマを受けることができるのか。 이 세례는 십자가의 고난의 세례를 말하는 것입니다. このバプテスマは十字架の苦難のバプテスマを意味しているわけです。 세례가 완전히 물에 잠겨서 죽다가 살아나는 것처럼 バプテスマというのは水に完全に浸かってそこからよみがえるように 너도 십자가에서 완전히 죽을 수 있느냐라고 あ 말씀하십니다. なたも十字架で本当に死ぬことができるのかと聞かれていたわけです。 그러나 야고보는 예수님의 말을 이해하지 못했습니다. しかしヤコブはそのイエス様の言葉を理解できませんでした。 예수님이 마시는 잔과 세례를 세상의 영광으로 생각했던 것입니다. イエス様が飲む杯、受けるバプテスマをこの世の栄光だというふうに勘違いしていたんです。 예수님은 지금 십자가로 가시는 길인데 야고보는 예수님이 왕권을 차지하러 가는 길로 오해하였던 것입니다. イエス様は今十字架に向かっているのにヤコブは王権に向かっていく道だというふうに勘違いをしていたわけです。 야고보의 부탁은 세상에서 높아지려는 것이었습니다. ヤコブの願いというのはこの世で高められていくということを意味していました。 다른 제자보다 더 높아지기를 원했습니다. 他の弟子よりももっと上になりたいと思ったわけです。 세상은 끊임없이 높아지려고 합니다. この世は本当に絶えず自らが高い地位につこうとします。 세상 사람들은 더 많이 벌기를 원하고 他の人は他の人よりももっと稼ごうと思い、 더 유명해지기를 원하고 さらに有名になることを願い、
더 높은 지위를 원합니다. さらに高い地位につこうと願うわけです。 무엇을 위해서 그렇게 살아가는 것일까요? 何のためにそういうふうに生きているんでしょうか。 자신의 영광입니까? 自分の栄光のためでしょうか。 아니면 주님을 위해서입니까? あるいは主のためでしょうか。 우리도 자신 스스로에게 물어봐야 합니다. 私たちも自らに問いかける必要があると思います。 나는 예수님을 통해서 무엇을 얻고자 하는가? 私はイエス様を通じて一体何を得ようとしているのか。 십자가인가 아니면 세상의 영광인가? 十字架なのか、それともこの世の欲望なのか。 우리는 수많은 선택을 해야 합니다. 私たちはこれからも数多くの選択をしなくてはいけません。 이것이 하나님의 뜻인가 아니면 나의 욕심인가? これは神様の御心なのか、あるいは自分の欲望なのか。 하나님의 뜻을 분별하는 기준이 있습니다. 神様の御心を区別する基準があります。 무엇인가를 선택할 때, 何かを選択するとき、 무엇인가 내가 하고 싶은 욕망이 떠오를 때, 何か自分がしたいという欲望が生じるとき、 우리는 분별해야 합니다. 私たちは区別しなくてはいけません。 하나님을 위한 것인가, 나를 위한 것인가? 神様のためのものなのか、自分のためのものなのか。 이것이 선한 것인가, 악한 것인가? これはいいことなのか、悪いことなのか。 이것이 주님을 기쁘시게 하는 것인가, 그렇지 않은가? これは主を喜ばせるためのものか、そうではないのか。 이것이 거룩한 생활을 위한 것인가, 육체적 만족을 위한 것인가? これは清い生活のためのものか、あるいは肉体的な満足のためのものなのか。 제자의 길은 온종일 십자가에서 예수님이 달리셨던 그 길을 걸어가는 것입니다. 弟子の道というのは十字架に向かって行われたそのイエス様の道を同じく歩むことです。 제자의 인생은 온전히 주님만을 위하여 살아가는 것입니다. 弟子の道というのは完全にイエス様のためだけに生きる道です。 예수님은 야고보를 꾸짖지 않으시고 그를 제자로 훈련시키십니다. イエス様はヤコブを叱ることなく弟子として育てていかれます。 높아지고자 하는 야고보를 향하여 예수님은 제자도에 대해서 말씀하십니다. 自分が高くなろうとするヤコブに対してイエス様は弟子の道を教えられます。 마가복음 10장 44절과 45절을 제가 읽겠습니다. 누구든지 으뜸이 되려는 사람은 모든 사람의 종이 되어야 한다. 인자 역시 섬김을 받으려 온 것이 아니라 섬기러 왔고 많은 사람들을 구원하기 위해 치를 몸값으로 자기 생명을 내어주려고 온 것이다. マルコの福音書10章44節、あなた方の間で先頭に立ちたいと思う者は皆のしもべになりなさい。 세상은 높아지려고 하지만 하나님의 나라는 낮아지는 섬김을 통해서 완성되는 것입니다. この世の人々は自らが高くなろうとするんですけれども、神様の御国は自らがへりくだり使えるときに初めて完成されます。 예수님은 이 세상에 군림하기 위하여 오신 것이 아니라 세상을 섬기기 위해서 오셨습니다. イエス様はこの世に君臨するために来られたのではなく、この世に仕えるために来てくださいました。 야고보가 배워야 하는 제자도는 다른 사람보다 높아지려는 것이 아니라 다른 사람을 섬기는 것입니다. ヤコブが学ぶべき弟子の道というのは、自らを高くすることではなく、他の人に仕えるという弟子の道でした。 우리는 오늘 이 시간 자기 자신에게 다시 물어보아야 합니다. 私たちは今この時間、自分自身にまた立ち返って聞いてみましょう。 나는 예수님을 통하여 무엇을 얻고자 하는가? 私は一体イエス様を通じて何を得ようとしているのか。 세상의 성공인가? この世の成功なのか、 아니면 세상을 위한 섬김인가? あるいはこの世に仕えることなのか。 나는 결혼을 내가 꿈꾸고 있다면 결혼을 통해서 나는 무엇을 원하는가? もし結婚を今願っているとしたら、その結婚を通じて何をしようとしているのか。 제가 결혼을 한 30년 결혼한 지 30년 되다 보니까 私が結婚してから30年経ってみたので、 서로를 향하여 희생하지 않으면 그 가정에서 진정한 사랑을 이룰 수 없어. 本当にお互いが犠牲にならなくては家庭の中で愛を築けないなということが分かりました。 부부 관계도 夫婦関係も 교회 성도들과의 관계도 教会の信徒の関係も 모든 관계도 全ての関係が 십자가에 사랑이 없으면 十字架の愛なしでは 절대로 絶対に 하나님의 사랑이 그 가운데 이루어질 수 없습니다. 神様の愛がその中で成し遂げられることはないわけです。 야고보는 참된 제자도의 길을 깨닫게 됩니다. ヤコブは本当の弟子の道が何かを悟るようになりました。 야고보가 변화되기 시작한 것은 예수님이 십자가에서 죽으시고 난 후였습니다. ヤコブが本当に変えられたのはイエス様が十字架にかかって死なれた後のことです。 예수님이 죽으시고 야고보는 예루살렘으로 돌아왔습니다.
イエス様が十字架につけられた後、ヤコブはエルサレムに戻ります。 예수님처럼 다시 예루살렘으로 얼굴을 향하여 고정하였습니다. イエス様のようにエルサレムに向かってヤコブも顔を固定するわけです。 마가의 다락방에서 다른 제자들과 함께 기도에 힘썼습니다. マルコの屋根裏部屋で他の弟子たちと一緒に祈りに力を尽くします。 오순절 성령 강림 이후에 야고보는 완전히 다른 모습으로 사도행전에 등장합니다. 五巡節の聖霊降臨の後、ヤコブは完全に変わった姿で使徒の働きの中に記録されています。 야고보는 베드로와 요한과 함께 초대교회의 리더가 되어 복음을 전파했습니다. ヤコブは初代教会でペテロ、ヨハネと共にリーダーとなって福音を宣言していきます。 그리고 사도행전 12장에는 야고보의 순교의 사건이 기록되어 있습니다. そして使徒の働き12章にはヤコブの殉教について記録されています。 사도행전 12장 1절과 2절을 제가 읽겠습니다. 그 무렵 헤롯 왕이 교회를 박해하려고 교회에 속한 몇몇 사람들을 체포했습니다. 헤롯은 먼저 요한의 형제 야고보를 칼로 죽였습니다. ヨハネの使徒の働き12章1節、その頃ヘロデ王は教会の中のある人たちを苦しめようとしてその手を伸ばし、ヨハネの兄弟ヤコブを剣で殺した。 야고보는 11 사도 중에서 최초의 순교자가 되었습니다. ヤコブは12弟子の中で初めての殉教者になったわけです。 야고보의 죽음을 성경은 짧게 기록하고 있지만 ヤコブの殉教について聖書ではすごく短く記録していますが、 초기 교회 교부인 클레멘트는 야고보의 마지막 모습을 이렇게 전하고 있습니다. 初代教会の教父であったクレメントはこんな記録を残しています。 당시 야고보가 교회 지도자로 야고보를 고발한 사람이 있었습니다. 当時ヤコブを教会の指導者として告発した人がいました。 야고보는 재판을 받게 됩니다. そしてヤコブは裁判を受けるわけです。 야고보는 재판을 받는 내내 담대하게 계속해서 복음을 증거하였습니다. ヤコブは裁判を受ける間中ずっと堂々と福音を証ししました。 이때 야고보를 고발한 사람은 충격을 받게 됩니다. この時ヤコブを告発した人は衝撃を受けるわけです。 야고보는 죽음의 위협에 전혀 굴하지 않았습니다. ヤコブはその死の恐れに全く屈することがありませんでした。 우레의 아들이었던 야고보는 다른 사람을 향하여 분노하지 않았습니다. 雷の子であったヤコブはこの時は他の人に対して怒ることがなかったんです。 오히려 죽음의 마지막 순간까지도 예수님을 증거하였습니다. むしろ死の最後の瞬間までイエス様を証ししました。 야고보를 고발한 사람은 야고보가 죽음으로 십자가로 끌려가던 길에서 야고보 앞에 무릎을 꿇었습니다. ヤコブを告発した人はヤコブが十字架に向かうその場面で前に行ってひざまずいて許しを請います。 그리고 야고보 앞에서 이렇게 외쳤습니다. そしてヤコブにこう叫んだんです。 나도 그리스도인입니다. 私もクリスチャンです。 나도 당신과 함께 죽겠습니다. 私もあなたと一緒に死にます。 야고보를 고발한 사람은 야고보에게 용서를 구합니다. ヤコブを告発したその人は許しを求めます。 그리고 야고보는 그에게 부드럽게 말합니다. そうするとヤコブはその人に優しくこう答えたんです。 당신에게 평화가 있을지어다. あなたに平和があるように。 그리고 두 사람은 같은 날 같은 시간에 함께 순교를 당하게 됩니다. そして2人は同じ日、同じ時刻、同じ場所で殉教しました。 이 일화는 야고보가 어떻게 우레의 아들에서 제자로 변화되었는지를 보여주는 것입니다. この出来事は雷の子だったヤコブがどのように雷の子からイエス様の弟子へと変えられたかをよく示しています。 누가복음 9장에서 자신을 거절한 사마인들에게 저주를 퍼부었던 야고보는 ルカの福音書9章で自分を拒否していた人々に対して呪いの言葉を吐いていたヤコブは 사도행전 12장에서 자신을 죽음에 이르게 한 사람에게 평화를 선포합니다. 使徒の働き12章では自分を死に至らしめた人に対して平和を求めたわけです。 제자도가 무엇인지를 보여주고 죽음을 맞이합니다. 弟子の道がどういったものであるかを示して死へと向かいました。 야고보의 죽음은 헛되지 않았습니다. ヤコブの死は無駄にはなりませんでした。 야고보의 순교는 헤롯의 탄압에 저항하는 도화선이 되었습니다. ヤコブの殉教というのはその当時のヘロデ・アグリッパに抵抗する導火線になります。 야고보의 순교는 교회를 깨우는 외침이 되었습니다. ヤコブの殉教は初代教会を目覚めさせる雷の声となりました。 초대교회 사도의 최초의 순교자 야고보의 순교를 통해서 공동체는 함께 모여 기도하기 시작했습니다.
初代教会で十二弟子で最初の殉教を迎えることによって初代教会は共に祈るようになります。 그들의 기도가 베드로가 갇혀 있던 옥문이 열리는 기적이 일어나게 했고 その祈りによって当時獄に疲れていたペトロのその獄の門が開かれる奇跡へとつながります。 그들의 기도가 수천 명이 주님께로 돌아오는 기적을 일으켰습니다. その祈りが数千人がイエス様へと立ち返る奇跡へとつながります。 터툴리안의 말처럼 순교의 피는 교회의 씨앗이 되었습니다. テトリニャーヌスという人が言ったように殉教の血というのは教会の種になります。 일본에서도 기독교에 대한 잔인한 박해와 순교의 역사가 있었습니다. 日本でもこのキリスト教に対するひどい迫害の歴史がこれまでありました。 수많은 크리스찬들이 순교를 당하였습니다. 数万名に及ぶ人々が江戸時代から殉教に遭ってきたわけです。 순교의 역사 위에 역사적으로 그 이후에 수많은 교회들이 세워지게 됩니다. 殉教の歴史の上に日本では多くの教会が建てられました。 말씀을 마무리합니다. 御言葉を終えようと思います。 예수님이 말씀하신 제자도입니다. イエス様が教えてくださった弟子の道とは 새로운 믿음을 버려야 합니다. 有害となる信仰を捨てなくてはいけません。 내가 예수님을 믿으면서 여전히 분노하고 미워하고 용서하지 못하는 마음이 있다면 私がイエス様を信じると言いながら他の人を許せない怒り、そういったものがあるとするなら 나는 여전히 세상의 사람들과 똑같은 것입니다. 私は依然としてこの世の人と変わるところがないわけです。 나와 생각이 다르다는 이유로 함께하지 못한다면 自分と考えが違うからと言って一緒にすることができないなら 하나님의 나라가 이루어질 수가 없습니다. 神の御国を立て上げていくことはできません。 함께 공동체를 이루어갈 수가 없습니다. 共に共同体を立て上げていくことができないわけです。 우리 모두는 다르지만 십자가의 복음으로 하나 될 수 있습니다. 私たちは皆違いますが十字架の福音によって一つになることができます。 제자들은 세상의 성공을 내려놓고 세상을 섬기는 자리에 있어야 합니다. 弟子たちはこの世の成功を捨ててこの世に仕える弟子とならなくてはいけません。 성공이 아니라 섬김입니다. 成功ではなく仕えることである。 조선의 연약한 사람들을 위해 자신의 삶을 바친 서서평 선교사님이 죽으신 이후에 그의 머리밭에 적혀있던 서서평 선교사님의 좌우명입니다. 朝鮮の本当に弱かった信徒に仕えるために外国からやってきたソーソッピョン宣教師がその枕元に書いていた座右の銘の言葉です。 서서평 선교사님은 가난한 한국 땅 조선에 와서 평생 굶주리고 헐벗은 고아와 과부들을 위하여 헌신하셨습니다. ソーソッピョン宣教師は当時貧しかった朝鮮にやってきて本当に食べ物もない着るものもないみなしごややもめのために生涯仕えてくださった宣教師です。 그녀는 조선에서 순교하였습니다. 彼女は朝鮮の地で殉教しました。 그녀는 마지막에 영양실조에 걸려 54세의 나이로 생을 마감하게 됩니다. 彼女は栄養失調にかかって54歳でその生涯を閉じました。 서서평 선교사가 죽은 이후에 그가 남긴 유물이 있습니다. ソーソッピョン宣教師が亡くなった後に残された遺産があります。 낡은 담요 하나, 동전 몇 개, 그리고 강냉이 가루가 전부였습니다. その古くなった毛布が1枚、それからコインが少し、それからトウモロコシの粉、それがすべてでした。 그녀는 성공이 아니라 섬김의 제자도를 몸소 보여주었습니다. 彼女は成功ではなく仕える弟子の道というのを身をもって示してくれたわけです。 예수님이 걸어가신 십자가의 길을 걸어간 선교사였습니다. イエス様が歩まれたその十字架の道を共に歩んだ宣教師でした。 우리는 세상의 길을 걸어가는 사람입니다. 私たちはこの世に向かって歩くものではなく、 이 제자의 길은 자신의 욕심을 채우기 위한 길이 아니라 そして自分の欲望を満たす道でもなく、 예수님처럼 야고보처럼 서서평 선교사처럼 イエス様のようにヤコブのようにソーソッピョン宣教師のように 섬김의 길을 걸어가는 길입니다. 使える道へと歩んでいく、そういう道です。 나는 저와 여러분들이 있는 일터에서 私は皆さんがいるその場所で、 가정에서 家庭で、職場で、 교회에서 教会で 이 섬김의 길을 걸어가시게 되기를 주님으로 使え 축원합니다. る道へと歩んでいくことを願います。 기도하시겠습니다. お祈りいたします。 하나님 야고보를 통해서 우리에게 참된 제자도가 무엇인지 말씀해 주셔서 감사합니다. 神様、ヤコブを通じて誠の弟子の道がどういったものであるか教えてくださり感謝いたします。
내게 있는 해로운 믿음이 사라지게 하여 주시옵소서. 私の中にある有害な信仰が消えてなくなりますように、 세상을 섬기는 제자로 살아가게 하여 주시옵소서. この世に仕える弟子の道を歩んでいくことができますように、 예수님이 걸어가신 그 십자가의 길을 우리 모두가 걸어가는 우리 모든 오늘이 오사카 성도님들 다 될 수 있도록 축복하여 주시옵소서. イエス様の十字架の道を歩んでいく大阪お塗り教会の信徒一人一人になるように、どうか祝福してください。イ 예수님의 이름으로 기도하였습니다. エス様のお名前でお祈りいたします。アーメン。どうぞお立ちいただいて、賛美を持って主の御前に献金を捧げていきましょう。恵み深い天の父なる神様、あなたは成功の道ではなく十字架の道、命がけで私に愛を示す道を選び、その道を歩んでくださいました。その方の愛のゆえに、その方の圧倒的な愛のゆえに、今私たちのすべての罪が許され、神の子とされ、永遠の命が約束され、今も神の国を実現するその恵みの中に生かされていることを覚えて心から感謝をいたします。その恵みに応え、主から与えられたたくさんの恵みの中からその一部を主のものとして、心からの捧げ物として今主の御前にお捧げいたしました。この献金を主よ、どうぞあなたが清めてくださって、あなたの御国実現のために、あなたの栄光のために、いまだにあなたの福音を一度も耳にすることなく、永遠の滅びに向かっている多くの魂があなたに立ち返り、神の子とされ、神のために加えられていることのために、主はあなたが一切を清めて豊かに豊かに用いてください。捧げられたお一人お一人のその経済を、また学業を、また職場を、その家庭を、全ての人間関係をあなたが豊かに祝福し、さらにあなたに捧げる恵みで豊かに豊かに満たしてください。仰ぎ恋願わくは、我らの主イエスキリストの尊い恵み、父なる神様の計り知ることのできない大いなるくすしき愛、聖霊なる神様の助け、慰め、励まし、導きが、この世が私に提示してくる成功の道ではなく、イエス・キリストが私に
示してくださった十字架の道を、犠牲の道を喜びを持って歩んでいきますと決断されたお一人お一人の上に、今から常しえまであらんことを。アーメン。